公事今日，駙馬公主萬分拜訪。啊！莫非發生麼个事情？春生，在哪裡？𠊎望風雨，異鄉明月掛千里，夫妻情，情難濃。一門不知夫哪裡，用一句夫妻情，明日將放為人，心不定，汗淋漓，一心難心。為你而為夫心裡，不知夫郎也在哪裡？夫妻一片在晨曦，你將放𠊎个勇氣。用一句來勸不定，用一句來心難定。為什麼？做麼个？講愛牽成𠊎做官，報答了𠊎，如今封𠊎做駙馬地位，敢不係還害到𠊎做人不義，要我辜負𠊎个故鄉个妻子啊！想當初啊，上京赴考，改換个門名。講啊，總來要做啊，第一來个親。真料想，今天賜分啊，日不該朝親。人啊，錯用餐啊，辜負來个賢妻。講回𠊎，身為男人，甚至个阿伯，分𠊎確實有口難言。萬般个相思，只好寄託書信之中啊。只因未來路途啊，見識來赴空期。靠啊，你來天下共主來奪歸去。有誰知天神个尊親啊，捉緊啊天津，還啊誰來祝福啊，鬼門來个是非。心中念，榮華富貴𠊎無嘛憑選，心啊中來只有啊，來白素蓮。心中恨，甚至在前來口難言。骨啊見來勾起啊，來心拗尖。如今𠊎故鄉啊，路啊遙遠。千啊山來萬隔啊，就難啊團圓。不忘故鄉啊，該啊家眷，只愛來自嘆啊，來言啊上天。有愁𠊎求啊，共主來答應。必啊定來接你啊，來回家庭。期待姑母來也逢春，𠊎見來無算啊。高水來个無啊休。素蓮獻詞，希望你可以體諒為父个苦衷啊。來去，來去哦！小生个王李秀係𠊎呀，見到阿哥个毋開。𠊎來做人清清白，毋係隨風个人才。接到个書信笑眯眯呀，阿哥佢有个好心意。這下一位將軍，哦，拿錢又拿信呢，講愛分吾嫂，四處尋著人，佳哉堵著𠊎，這擺吾嫂毋使過再苦相思囉。愛拿書信阿嫂寄，毋使帶盼盼過歸。阿嫂，阿嫂，信仔轉來！阿嫂，阿嫂，遽遽咧，遽，哎喲！定哦，喊𠊎摎阿嫂愛來去京城團圓。啊，著著著，阿嫂，阿嫂！之人帶上來。 哈，見公主。 哦。見公主。你一名女子，當初奉公主係關照，莫非有何企圖？ 哦，請公主原諒，我並知情，公主來到此地，𠊎來擋路，並非有意，前來冒犯，請公主赦罪啊！ 你係百姓家，人講不知者無罪，無妨，䟘起回話。 哦，謝公主。 見你个裝扮，絕對毋係京城个人，你來京城愛做麼个？ 回公主，民婦白素蓮，因為我家夫郎來到京城已經有官可做，𠊎來這片愛來尋夫邸啊。 哦，你係夫郎已經在朝有官，文武百官，本宮就知，你係夫郎係誰，𠊎會幫忙引薦你兜見面。 感謝公主，我家夫郎也還無準生。 無準生？佢可係京考赴考？ 正係啊！ 素蓮，本宮好奇，想請問你係夫妻，平常該如何生活个？你係夫妻，感情又係如何？ 哦，公主，在這个故鄉所在，我日來連連補補，我夫勤機梳化，算能日來在河邊所在洗衫。感情甚好，形影不離呀。 形影不離。 正係。公子，你係怎樣了啊？你放心，本宮回宮，一定會安排分你夫妻見面。 多謝公子。 來呀！ 哦，哦。 準備回宮。 奉送公子。公子，請慢！公子！哎呀，你个金鳳釵跌落了啊！ 白素蓮！啊？大膽，竟敢偷拿本宮个金釵！來呀！ 哦。 將佢生生打死！ 公子，誤會了，𠊎無，哎呀！哼，公主，佢啊已經昏死咧！ 哈哈哈哈！形影不離，𠊎就分你陰陽分離。來啊！哦！準備回宮。下有人擋路。 下馬！ 恩師。 𠊎來問你，發生麼个事情啊？ 佢係吾阿叔，該毋知做麼个吼，昏昏死死个啦。 看佢身項个傷痕，佢係分人打，你兜摎人結了冤仇嗎？ 𠊎這兜正來這位，哪有可能會摎人結冤仇？阿叔，阿叔啊！阿叔！阿叔醒來啦！